আপনে যাইতা ঢাকাত, আউশকান্দিত গিয়া টিকেট কাউন্টারো টিকেট কররা, আর বেটারে উঠিয়া কইরা, "ভাই, আমি ঢাকাত যাইতাম রাইত 1টার গাড়িয়ে, আমারে ছাতকর একটা টিকেট দে।" মাত বুঝইন না বাবা। যাইতো কই? আর টিকেট কাটের কুন জাগাত? ছাতক সুনামগঞ্জ। টিকেট কাটের ছাতক সুনামগঞ্জ, যাইতো কই কর? অনি গাড়িয়ে যাইতে পারবো তো ঢাকাত? যে গাড়ির ঠিকানাও ছাতক সুনামগঞ্জে দি, হে ঢাকাত যাইতো কর। কত বড় বৈতল চিন্তা করে। বেহেশতো যাইতে অইলে বেহেশতর তো একটা রাস্তা আছে গো ভাই, না রাস্তা নাই? আল্লার ওয়াস্তে মাতো বা ভাইয়াইন। মনে মনে গালিয়াইবা বুলে, "পাগল বেটারে আনিয়া তুলছইন বা খালি মাতায়।" আমি মাতাইয়ার বাজে উদ্দেশ্যে আল্লায় দেখের, উদ্দেশ্য অইলো দুই পার্টি যদি শেয়ার করি, আপনারা আমরা যদি দুই ভাই যদি মাতি, তে বিষয়টা পুরাপুরি বুঝ অইবো। আল্লার ওয়াস্তে, ঠিক আছে নি কথাটা? মাশাআল্লাহ। যারা বারা আছইন, জানি না কুন উদ্দেশ্যে বারা, তবে তারারও এক লাভ আছে, two in one, মানে একের ভিতর দুই। বারা উবাইলাম, ওয়াজও হুনলাম, বিড়িও টানলাম, অউ এক লাভ আছে। আর নাইলে ইনো উবাইতো কেনে বেহেশতর বাগান থইয়া? আল্লার রসুলে ফরমাইছইন, "ইন্ন ওয়া নাজালাত আলাইহিমুস সাকিনা।" সব সময় আল্লার রহমত নাজিল অইতে আছে। জুরে কইন সুবহানাল্লাহ। আপনারা এলাকার মানুষ বউত ভালা। কুনু কুনু এলাকাত আছইন একটা বেটাইন, ইখান মাইকো কইতাইন, বাড়িতনে হুনলে আরো রাগ করিলিবা। কুনু কুনু এলাকাত একটা বেটাইন আছইন, মাউগা মার্কা বেটাইন। ইগুন আল্লার 12 মাইয়া উন্দালি। যেলা এমনে উন্দাল, ওয়াজর দিন উন্দাল, অউ জাতর বৈতলে হগু আছে। হায় রে, আপনারা এলাকার মানুষ কিন্তু খুব ভালা আছে। আপনারা এলাকার বেটিনও ভালা, নাইলে বেটাইন্তরে ইলা ওয়াজো দিলা না। আলহামদুলিল্লাহ কউক্কা। যে ভাইয়াইন খাড়া আছইন, বই যাউক্কা, দোয়া করমু। আর নাইলে উবাইন না জানো, উবাত দেখলেও আমার ডর করে। এখনকু জমানা অইলো বোমা ফাটানির জমানা। উবাইয়া একটা যদি একটা ছাড়ে, তে সেফটা অইলো। বই যা রে ভাই। আমার ভাই অকল, বন্ধু অকল, জান্নাতো যাইবার ইচ্ছা যদি আপনার থাকে, তাইলে নিশ্চয় আপনে জান্নাতর রোডো উঠা লাগবো। আল্লার ওয়াস্তে জুরে কইতে অইবো, ঠিক নি? জান্নাতর রোড আব্দুল আহাদর ব্যক্তিগত রোড না আল্লার দেওয়া রোড? জান্নাতর রোড আমার দেশর কুনু ব্যক্তির দেওয়া রোড না আল্লার দেওয়া রোড? জান্নাতর রাস্তা আছে নি না নাই? জান্নাতর রাস্তা আমার মন মতো চললে মিলবো? মন মতো চললে ঘুরলে মিলবো? জান্নাতর রাস্তা ধরতে অইলে আপনে সুজা আল্লার গেছে জিকাইতে অইবো, "আল্লাহ, জান্নাতর রাস্তা, জান্নাতর পথ কুনটা?" তখন আল্লায় আপনারে সুজা দেখাই দিবা। ইহদিনাস সিরাতাল মুস্তাকিম, সরল সুজা পথ। আশা করি ই পথর কথা আমরা ডেইলি মাতি, নমাজো কমসে কম 20 বার কই আমরা। হয় আমরা কই বা অনেক সময় আমরা কই না, আমরা ইমাম সাবর লগে স্বীকৃতি দেই। ইমাম সাবে সারা সূরা পড়িয়া যখন কইন ওয়ালাদ্দাল্লিন, তখন আমরা কিতা কই? মাতউক্কা, তখন আমরা কিতা কই? আমিন। অর্থাৎ, ও মেসাব, আপনে যেখান কইছইন, ইখানো আমরারও সমর্থন আছে। তে সমর্থন আছে যখন কইলায়, ইখান কিতা কইলায়, ইখান জানার দরকার নাই। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। আল্লাহ, আমি কেবল তুমারই ইবাদতি করি। কার ইবাদতি? কার? মদখুরে আল্লার ইবাদতি করে? গাঞ্জাখুরে? মাটিয়া উরুস? আশ্চর্য লাগে। সাইনবোর্ড কি সুন্দর দেখো, পবিত্র উরুস শরীফ, গিয়া দেখো খালি মাটিয়া উরুস খুব চলে। উজাতুল মুসলিম। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলমে আমরারে এত সুন্দর করিয়া কইয়া দেইন, "ইহদিনাস সিরাতাল মুস্তাকিম।" আল্লাহ, চালাও আমারে সরল সঠিক সুজা পথে। সিরাতাল্লাযীনা আনআমতা আলাইহিম, যে পথে চলিয়া, যে পথে চলার কারণে তুমার কিছু বান্দা অকলরে, তুমার প্রিয় কিছু বান্দা বান্দি অকলরে তুমি আল্লাহ এনাম বা পুরস্কার ঘোষণা করছো। সুবহানাল্লাহ। তাইলে বুঝা গেল জান্নাতো যাইবার একটা রাস্তা আমার আল্লায় আমারে দিছইন নি না দিছইন না? মাতউক্কা, দিছইন নি? আমার ভাই অকল, বন্ধু অকল, আল্লায় যুদি আমারে ই রাস্তাটা দিয়া যাইতাম, তাইলে আমি আল্লাহরে জিকাইতে পারি, "আল্লাহ, ই রাস্তা কুন রাস্তা? সিরাতে মুস্তাকিমর রাস্তা কুন রাস্তা? সরল সুজা রাস্তা ইটা কুন রাস্তা?" আল্লায় অইন্য জাগাত আমরারে খেয়াল করাইয়া দেইন, "ও গুলাম অকল, أنعم الله عليهم من النبيين।" এই রাস্তা অইলো আমি আল্লাহর পক্ষ তনে পুরস্কার প্রাপ্ত যেরা অইছইন, এর মাঝে এক লম্বরে অইলা নবী অকল। সুবহানাল্লাহ। বড় করি কইতে অইবো সুবহানাল্লাহ। অর্থাৎ সিরাতাল্লাযিনা আনআমতা আলাইহিম, যে রাস্তায় যাওয়ার কারণে তুমি আল্লাহর গেছ তনে এনাম বা পুরস্কার পাইছইন, দুনিয়ার জমিনো ইজ্জতওয়ালা অইছইন, আর পরকালে জান্নাতর ঘোষণা পাইছইন। আল্লায় কইন, তুমরা যুদি এই রাস্তা ধরতায় চাও, এক লম্বরে আমি আল্লাহর তরফ তনে যারা পুরস্কার বা এনাম পাইছইন, এরা অইলা আমি আল্লাহর মনোনীত নবী অকল। সুবহানাল্লাহ। দুই লম্বরে এই রাস্তার অধিকারী অইছইন সিদ্দিকিন, আমি আল্লাহর পথর পথিক সত্যবাদী অকল, সিদ্দিকিন অকল, আমি আল্লাহর মায়ার বন্ধু অকল, যেরা ই জমিনর মাঝে তারার জিন্দেগিটারে আমি আল্লাহর পথে চালাইয়া আইতে গিয়া বহুত ত্যাগ তিতিক্ষা করিয়াও ই পথ তনে লাঞ্ছিত অইছইন না। এই পথে আওয়ার কারণে আমি আল্লায় তারারে দুনিয়াইতো ইজ্জতি বানাইছি, পরকালেও জান্নাতর ঠিকানা ঠিক করিয়া দিছি। সুবহানাল্লাহ। তিন লম্বরে ওয়াশ-শুহাদা, আমি এই জমিনর মাঝে আমি আল্লাহর পথর পথিক অইয়া যারা জীবনরে কুরবানি দিয়া আইছে, আমি আল্লাহর পথর পথিক অইয়া যারা এই জমিনর মাঝে তারা জিন্দেগিটারে টুকরা টুকরা করিয়া আইছে, ভাইরে, এই জমিনর মাঝে আল্লাহর পথে জীবন কুরবানি দেওয়া বহুত বড় সৌভাগ্যর বিষয়। জমিন তনে সব মানুষ যাইবো, আইজ অউক কাইল অউক আপনে আমি মরমু, কিন্তু ই মরার মাঝে বেশকম আছে গো বন্ধু। খুদ রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে শহীদি দরজা আল্লাহর গেছে চাইছইন। সুবহানাল্লাহ। এদে মউতর মাঝে সর্বোত্তম মউত অইলো শহীদি মউত। সুবহানাল্লাহ।